ఖమ్మం జిల్లాలో ఓ మోస్తరు నుంచి భారీ వర్షాలు కురుస్తున్నాయి. తెల్లవారుజాము నుంచి ఈదురుగాలులతో కూడిన వర్షం కురుస్తోంది. కొత్తగూడెంలో ఉపరితల బొగ్గు గనిలో పనులకు అంతరాయం కలిగింది. బొగ్గు గనిలోకి నీరు చేరడంతో ఉత్పత్తి నిలిపివేశారు. పాలేరు, ఖమ్మం నియోజకవర్గాల్లో వర్షం ప్రభావం తీవ్రంగా ఉంది. గత 3 రోజుల నుంచి ఇదే పరిస్థితి నెలకొనడంతో మామిడి పంట నష్టపోయింది. కాయలు రాలి కింద పడిపోయాయి. ఖమ్మం నగరంలో బస్టాండ్ ప్రాంతం, మయూరి సెంటర్ తదితర లోతట్టు ప్రాంతాల్లో నీరు రోడ్డుపైకి చేరింది.